언젠간 가겠지 없어라 어전한 마음은 정답돈예 안녕하세요 작은행복 정윤입니다 이번주 전해드릴 7080 기타강자는요 바로 김창환님이 부르고 최근에 그 최근도 아니죠 응답하라 1988에서 김필이 직접 리메이크한 청춘이라는 노래인데요 노래가 굉장히 슬퍼요 이렇게 구슬픈 노래를 저는 김창환님께서 이렇게 불렀을때부터 알고는 있었는데 드라마에서 같이 이렇게 노래가 소개가 되면서 굉장히 소름끼쳤던 기억이 나요 3편이었나 성동일님의 어머님이 돌아가셨을 때였을거에요 그때 이제 이 노래가 메인으로 이렇게 나왔었는데 그때 이 노래가 굉장히 슬펐던 것 같아요 그래서 이 노래를 한번 전해드리려고 합니다 굉장히 간단한 아르페이조 사누님이 부르고 김필이 리메이크한 청춘이라는 노래는 김필 버전은 이제 카포를 이 카포를 한 이제 이마이나 코드로 시작되는 노래구요 원곡은 사실 카포 없이 디마이나로 시작하는 거기 때문에 사실 네키가 차이가 났어요 네키 네키가 원래는 차이가 나는 노래인데 저희는 김필 버전대로 한번 배워보도록 할텐데요 김필 버전이 사실 코드도 좀 더 쉽기 때문에 그런 것도 있으니까요 김필 버전대로 한번 배워보도록 하겠습니다 이 노래는 8분의 12박자인데요 슬로우락이라고도 할 수 있는데 슬로우락 리듬은 최근에 제가 전해드렸던 광화문연가처럼 딴딴딴딴딴딴딴딴딴딴딴딴딴딴딴 이 리듬이세요 그래서 보면은 기본적으로 아르페이조 리듬이 처음에 T부터 1,2,3 저는 손가락 번호로 불러드릴게요 T1,2,3,2,1,3,2,1,3,2,1 이 패턴을 계속해서 반복적으로 진행이 되는데요 맨 처음에 나오는 2마이나 코드 저희가 2마이나 코드는 이렇게 잡았었잖아요 근데 사실 아르페이조 주법에서 치질 않기 때문에 2마이나는 운제하지 않고 대신에 여기 9음이거든요 2마이나 9 구도의 화음을 사용할거에요 F샵음을 그래서 보면은 T1,2,3,2,1,3,2,1,3,2,1 이 9음을 붙였다 뗐다 붙였다 다시 한번 해볼게요 이렇게 자 그래서 인트로가 이렇게 되는데요 인트로만 보면은 마무리 자 노래 파트도 언젠간 가겠지 푸르르기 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 청춘 지고 또 두 마디가 똑같이 붙였다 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 T1,2,3,2,1,3,2,1,3,2,1 한번 더 T1,2,3,2,1,3,2,1 자 이 9화음을 집어넣었고요 다음 A마이너 코드는 저희가 알고 있는대로 그 다음에 C코드에서 드르륵 이 드르륵은 손가락이 좀 유연하신 분들 훈련이 되신 분들은 손가락으로 드르르륵 잡고 있는 줄 5,3,2,1 해 주셔도 되고요 아니면 그냥 이렇게 손톱으로 꾹 눌러서 그래서 보면은 지고 또 피는 꽃 꽃잎처럼 B7 잡고 새끼손가락 떼고 S4, B7 자 이 B7에서 새끼손가락 떼는 화음을 B7, S4라고 그러는데요 이걸 또 반복적으로 뗐다가 붙였다가 반복 달 밝은 밤이면 창가에 흐르는 내 젊은 영 가 한 다음에 C코드 D코드 자 D코드는 저희가 기존에 알고 있던 패턴의 이 D코드 모양이 아니라 C코드 모양을 그대로 옆으로 두 칸 이렇게 되면은 D라고 하긴 좀 힘들고요 D&4라고 많이 부르거든요 그래서 T12 T12 자 제가 말하는 T12는 엄지손가락 T 1번 손가락 2번 손가락 그래서 T12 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 내 젊은 영 가 T12 T12 이 마이너 마무리 자 한번 자 이 패턴이 계속해서 반복이 되는 노래에요 조금 지루할 수도 있는 노래인데요 사실 자 반복되는 패턴 한번 끝까지 한번 쳐보겠습니다 인트로 노래 노래 언젠간 가겠지 푸르르니 청춘 지고 또 피는 따라라 한 입처럼 B7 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 Bm9 창가에 흐르는 내 젊은 Am T12 D&4 딜리 마무리 자 그 다음 패턴도 역시 마찬가지에요 여기까지가 이제 계속 반복이 되는데요 가구 없는 날들을 그렇게 세월 세월 딜리 딜리 자 이렇게 이제 반복하다가 조금 지루하다 싶으면 저는 이제 마지막에서 어 날 두고 가 님은 여기서는 이제 스트로크로 진행을 했었거든요 이제 뭐 여기까지는 꼭 이대로 그냥 끝까지 치여도 상관없는데 저라면 이제 마지막은 스트로크로 슬로우룩 리듬으로 이때는 이제 Em 코드를 운제한 상태에서 날 두고 가 님은 용서하겠지만 날 버리고 가는 세월이야 여기서 딴라라단다라라 써라 어저한 마음은 정답던 옛 또는 C코드 T&4 디바이러 처음부터 끝까지 연주해 보도록 하겠습니다 언젠간 가겠지 푸르르니 청춘 지곳도 피는 꽃잎처럼 달 밝은 밤이면 창가에 흐르는 내 젊은 영가가 고 슬퍼 각오 없는 날들을 각오 없는 날들을 잡으려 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 빈손 짓에 슬퍼지면 차라리 차라리 보내야지 돌아서야지 그렇게 세월은 가는 거야 날 두고 가 님은 용서하겠지만 날 버리고 가는 세월이야 날 버리고 가는 세월이야 정말 곳 없어라 어저한 마음은 정답던 옛 동산 찾는 없는 거 염 schleaz ration 다음 영상에서 만나요.